ตอนนี้ก็พบพ้อกันรอบบ่ายๆ เนาะพี่น้องเนาะ เอาไปทางใดเด้บาดนี้ มีแต่เสื้อผ้า ผ้าแพร ทางกระตากน้ำย่อยสดๆ อยู่เนาะ โผ ทางน้องเมย์ อยู่เฮือนอยู่ซานบ่มื้อนี้ฮะ สบายดี โอ้ หน้าสดใส หน้าขาวกว่าเก่าเนาะ ซุมื้อนี้ เป็นจั่งใด อยู่ดีมีแฮงอยู่บ่ โดย อยู่ดีมีแฮงอยู่ ก็คิดฮอดเอื้อยนวลเด้ บ่ได้มาหาโดนเลย บ่ ตาย เอื้อยก็ยังงงอยู่ว่า อันหยังอยู่ๆ น้องเมย์ว่าคิดฮอด โอ้ มามื้อนี้แปลกแท้ ฮะ เป็นจั่งใด เจ้า แปลกบ่ แปลกหูแปลกตา เออ โย บ่ได้พ้อกันโดนนานแล้วเนาะ เราไปตัดแข้วอะ ไปเฮ็ดคือเจ้าหั้นแหละ เจ้าพาเฮ็ด งาม เป็นจั่งใดแข้วเจ้า เข้าคงที่แล้วล่ะบ่ เข้าแล้ว ถอนซี่ โอ้ แข้วโคก แข้วซาว ยิงบ่ เข้าได้เด้นี่ แต่ก่อนกลัว เริ่มงามเด้หน้าเจ้าก็ได้ เป็นจั่งใดซุมื้อนี้นะ เฮ็ดเวียกเฮ็ดงานช่อง ได้อยู่ ได้อยู่บ่ ได้อยู่ โอ้ ได้เงินร่ำเงินเดือนน่ะติ ยัง ยังบ่ได้อยู่ เอ้า คือว่าซั้น ยังบ่ฮอดเดือน มันยังคือกินอ้อย กินได้บ่นะ กินได้ แต่เฮาระวัง โอ้ เจ็บอยู่บ่ บางคนทำอินนะ เขาตัดสินใจหลายทีแล้ว ว่าสิดัดบ่ บ่ดัดบ่นะ เขาว่า ลบแข้วแล้วมันเสียสมองอย่างนี้ ก็บ่ได้เป็นหยัง บ่ได้เป็นหยัง พุ้น ย่านอายุแก่พุ้น ตอนนี้ยังบ่เป็นหยังตอนนี้ แต่หมอเราว่า ป้า ไผได้ไล่ๆ ไล่ๆ อยู่ในหั่นน้อ ฮะ ป้า โอ้ โดย สบายดี เพื่อนผู้สาวเด้อันนี้ มีแต่ทีมงานสาวโสดพุ้น ป้า ทางน้องปูปลานาน้ำก็อยู่นี่ อันนี้ เป็นจั่งใด บ่ได้เข้าโรงเรียนบ่ทางเจ้า เจ็บท้อง เอ้า เป็นหยังอะนะ มานั่งนำกันพี่ เป็นหยังอีหล่ะทางหน้า ดึกลังเขาตอนเลย ยับมาน้องมาบ่ ดวงฮีดบ่ โอ้ แน่น เป็นสาวแล้วซะ กำลังแยงพี่น้อง คือปล่อยอยู่เนาะ ไปได้งามกว่ากันเนาะ งามเบิด สามคนนี่ งามเบิด งามเบิด ตำบักสิบไปเลย บักร้อยซะเป็นหยัง มื้อนี้มาแปลกแล้ววันนี้ โอ้ พากันไปอันนั้นนี่ มีหยังบาดนี้ แต่ใดเอื้อยสิมาถามเจ้า เจ้ามาถามข่อยบาดนี้ ใส่น้ำหมากจับ เสียหัวอ้อม เสียหัวอ้อม งามแหละ เอ้ย เจ้าพาเฮ็ดเนาะ งาม ได้ๆๆ ไอ้หมวกก็งาม แต่ว่าที่ผ่านมาข่อยบ่งาม อยากเฮ็ดคิ้วอยู่ บ่เป็น อ้าว โอ้ย คิ้วเจ้าบ่สนุกเป็นสิหยังหลาย เปลี่ยนไปแล้ว มาดินนำกันติ ไปเพิ่นว่า เจ็บท้องเพิ่นว่า เอ้ยแม่ อยู่เฮือนบ่ ว่าสิกินหยังนำ มีหยังกินมื้อนี้นะ มีหยังกิน เอ้า เนาะ นี่ว่าเอิ้นเอื้อยมา มีหยังต้อนรับเอื้อย น้ำมาเลย น้ำใจน้ำปลา เออ น้ำใจ ดีแล้ว น้ำใจกันเนาะ กินลงไปก็เย็นจ้วยๆ เลย เฮ็ดหยังซะ อยู่เฮือนอยู่ซาน ปลูกผักปลูกหยังอยู่บ่ ปลูกผักอยู่ อยู่ดีมีแฮงอยู่แล้วว่ะ หลานทุกมื้อนี้เนาะ เขาบ่ได้ค่อยเข้ามากัน จนลืมเลยพี่น้องเอ้ยเนาะ สดใสหลายเด้น้องเมย์ก็เนาะ เพิ่นก็คือสิโอเคแล้วล่ะเนาะ แม่น ชีวิตน้องเพิ่นก็ดีขึ้น คือว่าแหละ มาอยู่นำกันเบอร์สองแล้วเนาะบ่ล่ะ เออ ก็ดีแล้ว มาอยู่นำกันเนาะ จะได้มีหมู่มีอันนี้ มีหยังพากันกินก็กินไปเนาะ แต่ละมื้อ แนวใดให้อยู่สองคน ยังขายคือเก่าบ่ ผัก ผัก ขายอยู่ไสนะ แล้วก็ผักต่อฮะ ขายอยู่ไส อยู่ในเมือง โอ้ ขายหยังอะนะ ขายปิ้งซี้น โอ้ ปิ้งซี้น มันแซ่บ กินยากคือกันเนาะเจ้าก็ได้ โอ้ย อันนี้มัน เฮ้ยว่ะ ก็ตัดแข้ว มาเพิ่นสิตายกว่า แต่เห็นฮอดอ้อย แต่ว่าเฮาบ่ได้นี่ดอก เฮาย่านแต่แข้วมันสิหัก บ่หักดอกแข้วน่ะ ดอกมันได้สิโดน ดึงนะบ่ของเจ้าได้จักเดือนแล้ว ดึงได้ได เข้าปีแล้วบ่ เออ เดือนเท่าใดเจ้าผ่อนน่ะ 350,000 ไทยเด้ เฮาไปสุดหน้าหา เฮาเสียแต่ 150,000 นี่ เออ เฮาเสียแต่ 500,000 ก็นั่นน่ะ เดือนละ 350,000 ก่อนนั้นว่าตอนเฮาพาไปดัดหั่นเหรอ แม่น ตอนถอกก่อนเพิ่นเท่าใดค่ะ ถอกก่อนนะ 500,000 ถืกเลยเนาะ ถืกเนาะ น้องเฮาได้ถืก น้องเฮงได้ถืก โอ้ แต่ว่าเห็นดีเด้ บ่ เออ ขี่ก็เฮ็ดอะ แถวอันทางปราสาทนี่ ทางปราสาทหลวงอันนี้ อันนี้สาขาสอง ติดสาขาหนึ่งนะอยู่ อยู่สวรรค์ เออ อยู่บ้าน เซโนบ่มีบ่ มื้อนี้เพิ่นได้กำหนดให้บ่ว่า อันแขวเจ้า อันตีงบประมาณเท่าใดเท่าใดนะ หรือว่าผ่อนไปเรื่อยๆ บ่ เราก็มาลักอันนั้นนักอันรายเดือนหั่นเด้ 350,000 มีแต่ 3 ปีมันก็เข้า มันก็ลื่นเนาะ 50 นึง เอ้า ก็บวกหั่นแล้ว คือว่าแล้วรู้สึกว่าคลินิกมันหลายเนาะเดี๋ยวนี้ แม่นๆ ผ่อนก็มันก็บ่แพงปานใดพี่น้อง แต่เก่านี่เป็นพัน ต่อเป็นตา ไปติดเอาเอง เอา มื้อแรกก็คู่ไปแล้ว มานี่ยังไปแล้วครัวหนึ่งขังละครัวเลย ความสวยความงามเนาะ โอ้ย หมอเขาว่าอยู่เซโน คือบ่ไปเซโนนะ มีจ่ายล้านหนึ่ง ต่อมา ต่อมาเลย 300,000 ปลาย ถ้าต่อบ่ให้อีกแล้ว โอ้ อยู่นี่โอเค ก็เฮ็ดอยู่นี่ ก็ลื่นเด้ ลื่นเรานี่บ่ หมอหลายล้าน ฉันเฮ็ด จะคอยเฮ็ด ก็งามขึ้นแล้วเนาะ งามแล้ว อายุเท่าไหร่แล้วน้องเมย์นี่ 18 โอ้ 18 ปีเด้ งามกว่าเก่าหลายแล้ว จัดไป 25 ปีเด้อ จังเอาผัวเด้อ เฮ้ย ว่าจะว่ามีคนในใจอยู่จักซะเนาะ ไปเว้าลัดลาว เฮ้อ บ่มีบ่ โสด โสดเบิดบ่นี่ ฮะ โสดหมด ไผบ่โสดนำนี่ โสด โสดเบิดบ่ โอ้ ซิงอยู่บ่นี่ ซิงๆ บ่ติ ซิงซิง เออ เว้าหยอกน้องๆ เพิ่นพี่น้องเอ้ย เอาบัดยังคือติดดอกข้างเดียวบัดนี้ เอาออก เออ เอาไปยังคือเอาออกล่ะ เอาดัดแฟชั่น โอ้ เฮ็ดงามซื่อๆ บ่ แม่น ดัดลิ้นซื่อๆ แขวน้องปูปลาหางามอยู่ เป็นจั่งใดผู้หลักผู้ใหญ่เพิ่นก็อุดหนุนเจ้าอยู่บ่ซุมื้อนี้ ก็เพิ่นก็อุดหนุนอยู่ เรื่องร่ำเรื่องเรียนเด้อเนาะ แม่น ก็เดือนเทื่อนึง ก็ดีแหละเนาะล่ะ เนาะ บ่ได้แก้ไข ก็ดีแล้ว เออ กินแม่น้ ำ หึ กินน้ำ โอ้ ให้เอื้อยกินน้ำ เออ จะได้ชื่นใจ เออ อ้าว ขอบใจ วางหั่นล่ะ แต่ว่ามันบ่เย็นเด้ บ่ บ่เย็นแล้วดี สบาย มันอากาศเย็นอยู่แล้ว ผู้ตูบนั่นก็จนว่าเซเนาะ บ่ได้มาโดน แล้ว แต่ว่านั่งได้อยู่นะ บ่ เย็นสบาย เอ อ โอ้ ก็นั่งหลายคนอยู่นะ โอ้ เอายังมีอยู่นี่ อ้ายเนาะ ซับซ้อนแท้เนาะ เออ นี่ผู้จบๆ งามๆ อันนี้ อยู่นำกัน แล้วว่าแม่น แล้วมาอยู่พี้ แล้วว่าเราสิไปสมัครเวียก สมัครเวียกอยู่ สมัครเวียกอยู่แถวพู้นแหละ แถวตลาดโลก เออ อย่าเฮียนแล้วบ่ล่ะ เซาได้ 2 ปี โอ้ เฮียนฮอดไสล่ะ โอ้ ฮอด ม.2 ก็เลยอย่าเนาะ ว่าแหละ เฮียนไปก็พอส่ำนั้นแหละ เฮาบ่มีเงินมีหยังเนาะ สู้ต่อ เออ เที่ยวยาก มาสะออนเนี่ย ลูกน้อยจบ ม.7 เนาะ เราไปเรียนแพทย์ โอ้ อันสาวหยังก็ บ่ ผู้ชาย ผู้ชาย ผู้ชายบ่ ผู้อันเอาปลามาให้มื้อนี้ ผู้หญิงน่ะเราออกแล้ว เราไปเฮ็ดเวียกอยู่เวียง เราก็หาเงินส่งตัวเองเรียนเนาะ น้องปลาว่าอีหยังน่ะ คิ้วหายข้างหนึ่งอะนะ ตาย โอ้ บาดนี้ คิ้วแรปเปอร์ เนาะ คิ้วหายข้างหนึ่งเลยสาวมุกเอ้ย มันหายไปไสล่ะ ปวกกัดบ่ หมด เวลามันย่างนะ เราสิแรปเปอร์นะ มันจะไปก่อน โอ้ ว่ากันไปเลยพี่น้อง อ่ะ สรุปแล้วอันให้เอื้อยมาหานี่คือ มีเรื่องหยัง มีเรื่องหยังบาด ตกใจคือกัน บ่มี โดย โอ้ ย คิดฮอดเอื้อยแหละ เห็นเอื้อยไกลไปไกลมา บ่ ย่านว่าเนาะ ย่านว่าเพิ่นบ่สะดวกแวะก็ได้ แต่ว่าคาเวียกคางานเนาะ ปูปลา โดย ปูปลามาหลิ้นทุกมื้อบ่เจ้า เออ ก็มา มื้อ มื้อวานนี้ก็มา ก็มา มื้อซื่นก็มา ย่างมาบ่ล่ะ โดย ซุเอื้อยแล้วบ่แวะน้องเว้นกะ เหงาบ่ คิดว่าบ่ อยู่ผู้เดียว คิดว่าเจ้าไปโรงเรียนหลาย ไปตอนอันนั้น แต่ตอนนั้นบ่ได้ไป แล้วว่าเขาเจ็บท้องแล้วว่า เพราะว่าเพื่อออกจากพุ่นกะย่านเบิ่งเวลามันกะ 12 โมงกว่าแล้วเนาะ เออ รอบบ่ายแล้วเด้เนาะ ไปก็ไปนั่ง คือสิไปโรงเรียนแล้ว โอ้ย อยู่ในโต๊ะอาจารย์จะถาม ฟ้าวนำแม่เนาะ บ่วานนี่เบิ่งอ่านข้อความน้องเมย์ก็บ่ได้ตอบได้หยัง แล้วก็วิ่งไปส่งลาว เพราะว่าย่านบ่ทันรถทัวร์นี่ล่ะ เออ รถเมล์ รถเมล์น่ะ หึ เวียงจันทน์ ฟ้าโถ ไกลบ่ ไกลแหละ เงินเดือน 2 ล้านเราก็ได้ จ้างรถไปเท่าใดนะ ประมาณ 200,000 250,000 รถเมล์บ่ รถเมล์ รถเมล์ นอน เตียงนอนแล้ววะเนาะ บ่ฮู้ 250,000 มันแม่นบ่ เตียงนอน เตียงธรรมดา 250,000 กับเตียงนอนติ เออ เนาะ แม่น เขา 200,000 นั่นน่ะ เออ อันนอนก็นอน ฉันสิเป็นช่องนอน 200,000 หรือ 150,000 วะ 150,000 แบบ 150,000 นั่ง เออ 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 250,000 เขาว่า 200,000 เด้ คือว่า เพราะว่าเออก็บ่เคยไป เขามาแต่เวียง เวียงแล้วเขาไปปากเซนะ อันนั้นเตียงนอนน่ะ นอนก็กล้านอนอยู่บ่ ไปทางบ้านเนาะ บ่กล้านอน นอนบ่หลับหรอก รถเมล์สองสายฉันเอา โอ้ย ย้าน ย้าน ทางกันตึมเส้นเดียว บ่กล้านอนดอก คือ เตียงนอนน่ะมันมีกระจก มันคือแบบว่ามันแคบ เดินตามอันบุญวาสนาเนาะ ขี่ไปฮอดก็ฮอด ผู้บางคนก็รถตาย ดีได๋ รถตายยังพอว่าได้ ย้านแบบตีนแตกแล้วสัตว์ลงห้องเหลือแต่ซื่อ เดี๋ยวแต่บุญวาสนาคือว่าหั่นแหละเนาะ เออ บ่กล้าเสี่ยงย้าน ผู้บางคนก็เอาบุญมาส่ำนี้ เคยไปเวียงจันทน์อยู่บ่นี่ สามสาว บ่เคยบ่ เคยบ่หรือบ่เคยจ้ะ ยังบ่เคยเนาะ ยังมั้ง เอ้า บ่จื่อฮอดว่าตัวเองไปทางใดบะนี่ ตอนนั้นไปนำลุงเพิ่มบ่ บ่ฮู้ เจ้าหั่นบ่ โดย ช่วงนั้นนี่ลุงเพิ่น หรือว่าบ่จื่อ จื่อได้อยู่ ไปยังฮอดพุ้นอะ ลุงเพิ่นพาไปเที่ยว มีเขาไปนำบ่าวบุญแหน่ บ่าวลี หลายคนอยู่ แล้วก็ไปกับเพื่อนเพิ่นหลาย เป็นจั่งใดคือแม่เจ้าคือวุ่นวายแท้ เบิ่งในคลิปหั่น ป๊าดโธ่ ลาวทวงหาเจ้าไปไสวะ คือว่าบ่เมือเฮือนสามมื้อสี่มื้อวะ แม่นบ่ หึ อยู่เฮือนเอื้อยม่วน เออ เจ้ามานอนอยู่พี้ บางทีก็ มันเป็นแนวใดคือว่าเมือเฮือนเมือซานเจ้านะ ผิดกับลาว ผิดกับแม่ โอ้ย ประจำเนาะกับแม่นี่ โย แต่ตอนนี้เพิ่นออกมาอยู่หลักเก้าแล้ว เอ้า ลาวไปนำผัวบ่ บ่ ไปกับทหาร ลาวไป โอ้ ไป โอ้ อยู่บ่อนเก่า โดย อยู่พี้ลาวว่าจักสิเฮ็ดหยัง เกี่ยวข้าวก็บ่มีบ่อนเฮ็ดเวียก ถือว่าเจ้าอยู่คนเดียวบัดนี้ ลาวให้ถ่านี่มันก็บ่ได้เนาะ ถ่ารถอิงเท่าใดก็ 250,000 บัดลาวเฮ็ดให้มันลุก ลาวเฮ็ดทันลุก ลาวเฮ็ด ไม้มันบ่งามบ่เนาะ ไม้มันแบบคดๆ งอๆ อู้ เออ ย้านไม้มันบ่งาม มันบ่ได้ ขนาด 10 ศอกก็ยังบ่ได้ ก็ศอกแพงอยู่เด้เนาะ อยู่ทางสะหวัน ซื้อสองรถก็คือว่ายังบ่ฮอด 10 ศอก เนาะ ก็ซื้อ 40 ศอกเท่าใดถ่านอยู่พี้ล่ะ 30 45 45 บางบ่อนก็ 40 อยู่สะหวันว่าอยู่แถวอันนั้น แถวหลักเก้าเขาก็ขายอยู่สอบหนึ่ง 50 บ่คือว่า อยู่หลักแปด อยู่หลักแปดสอบซำนี้นี่ เฮาซื้อ 29,000 บัดอยู่ในเมืองน่ะซื้อ 40 ปลาย 50 มันก็คือว่าอยู่เมืองมันก็อยาก สอบเขียวแล้วเนาะ บ่แม่นสอบปุ๋ย แม่น สอบเขียวๆ หั่นแหละ คือว่าอันว่างหนึ่งเอื้อยเห็นลาวเอาผัวเสียแล้ว ผัวลาวละว่ามื้อนะ เอื้อยเห็นในคลิปเขานะ แม่นบ่ คนฮู้จักซื่อบ่ ลาวเลิกแล้ว ลาวเสน่ห์ดีแล้วมัน โอ้ย เอาผู้สาวยังบ่ส่ำลาวเนาะ แม่นบ่ ขนาดเฮายังบ่ได้คืน เจ้าบ่ถามของดีนำลาว ลาวมีของดีใด๋ฮะ มีของดีบ่ โอ้ เสน่ห์ผู้บ่าวมักนี่มีแน่นอน ขนาดเฮา ถ้าลาวบ่บอกใด๋ เฮาเอาเชือกเล็งไว้ ขนาดอื่นได้ แต่ปูปลาอย่าไปเฮียนนำลาวเด้อล่ะเด้อ เฮาโลดอุตส่าห์ได้แบบ อู้ ว่ามักเจ้าเด้ ว่าคิดในใจ โอ้ย บัดสุดท้าย เขามีผู้สาว ไปซื้อหยังเลย ผู้บ่าวเลย ผู้บ่าวลาวถามเนาะ อันผู้สาวเฮือนเจ้าอยู่ไส แล้วก็อัน เจ้าอยู่นี่เหรอ แม่น เฮือนเจ้าอยู่ไส บ่ฮู้แล้ว เฮาลืมทางไปเลย เฮาว่า ตายแล้ว ย้าน โตย้านผู้บ่าวนั่นแหละ บ่มีผู้บ่าวมาใกล้ เฮาโดนหน้าตาเป็นตาย้าน เฮาสิบ่ย้าน อย่าไปบอกเขาได้ ย้านนี่ได้ล่ะ เอ้ย อันตรายเด้อ เฮาเป็นแม่ย่าแม่ยิงเนาะ ได้นอนเฮือนกลางคืนผู้เดียวเนาะ แล้ว บ่ได้มีเสียงก๊อกๆ แก๊กๆ ติ มื้อคืนนี่แหละ มื้อคืนเลย หลังจากเขาอันนั้น ลงมา ลงมาทีละเขาไปเล่นน้ำ โอ้ เฮาได้ยินเสียงหยังก็บ่ฮู้ มันก็ก๊อกๆๆ แถวพุ้นอีหยัง มันเป็นคือตอนอีแม่อยู่เลย เขาเคาะประตูของเยี่ยม มื้อแลงผีสิมานำเฮา มื้อแลงหมู่สิไปนอนเป็นหมู่ เบิ่งแล้วพามีกันเอาติดไว้แน่เนาะ ถ้ามันอยู่บ่นอน อีกอย่างก็ เก่า เด็กน้อย โอ้ เด็กน้อยก็กันไว้นะ ค่ำคืนมาล็อกประตูไว้โลดเนาะ บ่ต้องเปิดประตู ลาวก็นอนปิ้นหน้าไปทางพุ้น คันลาวปิ้นมาทางพี้ เฮาไคเลย บัดคนอยากอยู่ห่างๆ เลยเนาะ คนนี้เนาะ แม่นๆ เฮือน หมู่ก็บ่อยาก ใกล้ เพราะว่ามันเปลี่ยวแล้ว ทางนี้มันก็ป่าเด้ทางนี้ ขนาดตอนกลางคืนนี่เอิ้นไผก็บ่ได้ยินเลย อันน้อยนักใดบ่ได้ดังยินใด มันเงียบเนาะ แม่น มันไกลเฮือนหมู่เด้ เฮือนน้องปูปลานะ เขตน้องเมย์นี่ยังคายอยู่ ยังว่าจุ่มเนาะ เป็นจุ่ม จุ่ม แต่ว่าฮ้องก็บ่ได้ยินเลย ฮ้องบ่ได้ยินใด มันเป็น สมมุติเป็นแม่มวย แม่มวยลาวเอิ้นเฮา เฮาก็บ่ได้ยิน อยู่ในนี่บ่ แม่น เพราะว่าเฮาเปิดนอนพักที่นั่น ฮ้องลายเทื่อแล้ว อีไสคือบ่ได้อยู่เฮือนวะ อยู่เฮือนนั่นแหละ เฮาบ่ได้ยินเสียงฮ้อง ส่วนหลายยามเช้าๆ พวกผู้ชายแบบแนวกลางคืนเนาะ สิมักเนาะ กลางคืน โอ้ เวลาที่เฮาย่างมา สิมีจะเห็น ระยะเนาะ ที่ว่า ที่ว่าเฮาย่าง ที่ว่าเมื่อก่อนตอนขี่รถ มีใช่บ่ผีบ้าแถวนี้ก็ได้ นี่แหละ อยู่กลางทาง โอ้ ไปเห็นของดีแล้วใช่บ่จ๊ะ ขี่รถออกไปของแบบแม่ เออ ว่าสิโค้งรถคืนก็บ่ได้แล้ว เออ ขี่ไปรถ ย่านล็อกคอตาย โอ้ย พี่น้อง ระมัดระวังหั้นแหละเนาะ เป็นเสพเป็น เฮาเห็นมื้อนั้นน่ะ เราจับอิหยังก็บ่ฮู้นะ เฮาเห็นหยัง บ่แม่นอีใดอีกคนหนึ่งนี่เป็นตาย้านนี่นะ เออ แม่น อ๋อ มื้อนั้นย่างตามทางเนี่ยบ่ใส่เกิบ แนมแล้วแนมไปสุดทาง ตายแล้วเฮาว่า ตามกันดอก เอาโตะ เฮาโลดจ้า สุดมานี่เนาะ ไปสุมมาสุมตาได้สำปีเลยเนาะ น้องก็ยังหัวนำแหน่ อันนั้นย้านนำแหน่ แนมเบิ่งหน้าเราโคตรตลก บ่ตลกแหละ เออ ทางน้องเมย์ก็ต่อออกมานี่ก็กว้างเติบเด้เนาะล่ะเนาะ อยู่ข้างในพุ้นก็ครัวเนาะ 4-5 เมตรพุ้นเจ้าบอกกว้าง เบิ่งๆ เอ้ย ไปส่องๆ ก่อนเด้อ เฮือนผู้สาว ส่องเฮือนผู้สาวก่อนพี่น้องเอ้ย ร้านของแม่ หอมเด้เนาะ น้ำอบน้ำหอมนี่ บ่แม่นใด ฮะ มีหยังซะ เขาซักเครื่อง โอ้ ทางเฮือนน้องเมย์เพิ่นเนาะพี่น้องเนาะ ก็โดนนานคือว่าแหละ ทางสาวนวลก็บ่ได้เข้ามาหาน้องเพิ่นเนาะ โอ้ บ่อนเฮ็ดกินเฮ็ดอยู่อันนี้เนาะ บ่อนเฮ็ดกินเฮ็ดอยู่เพิ่นพี่น้องเอ้ย เนาะ เออ ถือว่าโอเคเนาะ ทางน้องเพิ่นก็มีบ่อนไว้รถไว้รางเนาะ อยู่ข้างใน ถือว่าสะดวกสบายพอสมควรพี่น้องเอ้ย เฮาก็ปลูกบ่ผักนี่ แม่น ปลูกได้สามมื้อแล้ว โอ้ แต่ว่าเฮือนครัวเฮือนหยังนี่เป็นอยู่พี้เบิดเนาะ คุยๆ เอาเนาะอันนี้ แล้วบัดนี้เนาะ ทางหลังบ้านเพิ่นพี่น้องเอ้ย ตากฝนตากหยังแล้วมันติดบ่ได้ เอาขึ้นนะ เอาขึ้นบ่ได้ เอาพาไปขึ้นเด้ เออ ถอยมา เฮาก็เลย โอ๊ย เสียสละว่าเอาลงนี่แหละนี่ บ่ก็มัน ทางมันบ่อยากเหมาะเนาะ ทางขึ้นทางลงมันต้องอยู่ข้างนี้ คันอยู่ข้างนี้โอเคเลย เพราะมันหอมเด้ เบิดหลายเติบเลยเนาะล่ะ เฮ็ดนี่ก็ได้ แล้วก็ทางอ้ายเพิ่นก็มาเฮ็ดช่วยลาว แล้วลาวก็มาเทพื้นให้อีก อ้ายลาวเป็นกองหลอนอยู่นี่ บ่ แม่น โอ้ นำมาช่วยแบบเพื่อแฮงซื่อบ่ หรือว่าแนวใด แม่เพิ่น แม่อยู่ต่างประเทศเด้ เพิ่นบอกให้อ้ายลาวมา โอ้ เพิ่นฮู้จักกัน เป็นหลาน โอ้ หลานชายลาว เป็นหลานบ่ คนผู้เดียวบ่ซอยนี่ นะ สองคน มีสองสามคนเนาะ โอ้ เบิดหลายปานใดนี่ล่ะ เบิดหลายปานใด โอ้ บ่หลายเติบแหละ ลืมได้บ่ ลืมได้ 4-5 หมื่นบ่อยู่เด้เนาะ โอ้ ระดับพุ้นแหละ 7-8 พุ้นแหละ ไม้ตอกเด้ เพราะว่ามันเป็นสังกะสีเด้ บ่แม่นอลูซิงค์ ไม้ตอกเฮาแหละ บล็อกแบล็กหั้นแหละเนาะ ปูนอีก ทราย ปัญหา ทราย แห่ทรายอีก ปูนอีก โอ้ย หลายอยู่เด้เฮ้ย เสากะเทลาว เสาเพิ่นถอเองเนาะ แม่น เพิ่นสั่ง เพิ่นบอกคนรู้จักอะไร แล้วก็คนมา คนมา แล้วว่ามีหยังแบบแปลกๆ หยังกะโทรหาลาว โอ้ ลาวเป็นทหารกองหลอน กองหลอนบ้าน แม่น แล้วอยู่ไสซะ นี่แล้วอยู่นี่ใกล้ๆ นี่ บ้านป้าซิมนี่ แม่น โอ้ เอาก็ดีซะเนาะ รู้สึกว่ามารอบนี้น้องเมย์เนี่ยอวบขึ้นเนาะ เออ อวบอิ่ม แล้วก็มีสีมีวัน เออ ต่างกันหลายเด้อล่ะเด้อ กับตะกี้เด้อ หน้าก็สดใสเนาะ เออ ว่าสิ หน้าก็ขาวขึ้น ใส่ครีมอยู่นี่เนาะ ใส่ครีมนะ คือขาวคือใสแท้ เออ ขาวเด้ ใส่ครีมใส่น้ำ ฮะ สายน้ำ แม่น สายน้ำแบบใดวะ ครีมสายน้ำ โอ้ ข่อยจักแต่น้ำได้ข่อย โอ้ มีสายน้ำขี้ครีมนะ เอาตัวดังๆ หั่น จักแล้ว มันก็เป็นสีใหม่เนาะ แม่นบ่ โอ้ บ่ได้เอ่ยสิเบิ่งเนาะ เบิ่งหลังคลิปเนาะ ของแท้ของปลอม เอ้า คือว่าซั่น มีของแท้ของปลอม มีของแท้ของปลอม โอ้ สองสาว สองพี่น้องนี่ใช้อันเดียวกันแม่นบ่ หน้าอันเดียวกันเลยเนี่ย หน้าเนียนๆ ขาวๆ พี่น้องเอ้ย บ่มีสิวอะ แม่น บ่มีสิว คันว่าหยุดใส่มันมีสิวเลย โอ้ เอ้า ต้องใช้ตลอดเลย มันหยุดบ่ได้ มันขึ้น เว้าเป็นตาย้านแท้เฮ้ย แต่ว่าเฮาบ่ขึ้น มันก็สิขึ้นแค่สองสามตุ่ม ป้า คือน้องปูปลานี่ใช้แบบเกลี้ยงเลยนะเนาะ เพิ่นใช้หยังซะ คือเริ่มยุบแล้วหน้าเพิ่น เออ มีทา มอยส์เซรั่ม แล้วก็กันแดด น้องใช้แบบมอยส์เชโนส เออ ใช้ เชโนส เชโนสกับใบบัวบก ป้า ดูแลตัวเองเนาะ เพิ่นเริ่มเป็นสาวก็ดูแลตัวเองแล้วบาดนี้ ผู้สาวกับน้องปูปลาเพิ่น เฮาเห็นตอนนั้นน่ะเนาะ นางแฮงเลยล่ะ บ่ น้องเพิ่นก็ตั้งใหญ่ได้ปูปลาหั่นน่ะเนาะ บ่ อาจจะเป็นลาวเป็นอันนั้นนะ เบิ่งนี่ ตอนนั้นลาวยังบ่ทันเป็นเมนส์เนาะ แต่ตุ่มลาวขึ้นในตุ่มสองสาม ช่วงนั้นใส่เงินก็บ่ได้ขึ้นเลย ตอนนี้ลาวเป็นเมนส์แล้วมันอันนั้นให้ถ่ายเลือดถ่ายยา ดวงฮีตแล้วเนาะ ก็เริ่มยกเริ่มเซา มารอบหน้าแฮงหน้าใสปิ๊งปิ๊ง ปิ๊งเลย มาบ่หน้าบ่เทือแฮงแงกแงกแล้ว ว้าย วันเวลามันเปลี่ยนไปเนาะ เออ ว่าบ่แน่บ่นอนตัวนี้ก็ได้ จั่งใดก็ส่งข่าวแล้วก็สิมากินนำอยู่ดอกเนาะ เออ เอาว่าหยอกเนาะ เอากินหยังก็กินแล้วเฮ้ยเนาะ ปีใหม่นี่แฮงต้องการแล้วปีใหม่นี่ ข้าวลาวบ่ เออ ข้าวลาวแล้ว จ้ำแจ่วอะ ข้าวลาวบ่ ทางน้องเมย์ ข้าวนอน ข้าวนอน ข้าวนอนนะ ตุ้มผ้าห่ม ข้าวนอน ก็บ่ได้เข้าดาวแล้วสิผู้ใดเอาไปสูดมนต์หมดแล้ว โอ้ จำศีล ถ่ายทำเนาะผู้นี้ มันจัดงานเด้ ปีนี้มีทางนี้เด้ เอ้ย ก็อยากไปอยู่เอ้ยก็ได้ หาย่านเหงานอน โอ้ บ่เป็นหยัง สะดวก 12 โมงเลย มันบ่มีผู้อยู่นำลูกแหละ มันยาก กับผ้าห่มมาเลย โอ้ย 12 โมงเพิ่นเซา ก็ถือศีลได้ก็ดี บ่ มีแต่ว่าคัน บ่แม่น ลุกมาตอนเช้าแล้วก็สวดมนต์ ถือศีลห้าหั่น ฮอด 12 โมงแล้วเพิ่นก็พาถือศีลแปดเลยบัดนี้ พอดีมันดึกเลยเด้ เพิ่นเมือบ่ได้เด้ แล้วก็เพิ่นก็พาจำศีลเลย มื้ออื่นเช้าก็ปลดศีลแล้วก็เมือบัดนี้ บ่อยากนอนบ่ อดเอาแล้วเนาะ หลายผู้หลายคนเนาะ แบบเพิ่นกายโมงนอนน่ะนะ เออ เพราะว่าอยู่ที่ศีลมันก็อันนั้นนะ เฮาไปนั่นไปนี่เพิ่นก็ปกป้องเฮา เออ ปกป้องรักษาเฮาบ่มีหยัง บ่เจ็บบ่ไข้บ่ ก็คือใส่ผ้า ผ้ารอดแต่คนรอด บ่นะ ใส่ผ้าก็ใส่ผ้าซื่อๆ เอ้ย บ่เข้าศีลเข้าธรรมเนาะ เพราะรอดคนบ่รอด เออ ผ้ามันเป็นหยัง สิประมาณนั้นแหละ คืออันทารันเด้น้องของ เออ เพิ่นมี ขึ้นกงความเด้ ญาติกันเด้ กูมีผ้า กูเป็นลูกยังเป็นทุกข์ มาแล้ว เหยียบง่าดอก มาตกปุ๊บ แข้วออก ป้า คันแข้วออกพุ้นน่ะ โอ้ หนักเติบซะเนาะ แม่นเนาะ ผ้าเอาบ่อยู่ ผ้าแล้วรอดอยู่ บ่เป็นหยังเนาะ เออ คนน่ะแข้วออก ยังคออันแข้วยังคอ เออ ยัง เป็นคน บ่หล่นไปไสบ่ เออ คนจน ห่วงมะขาม เออ คนหั่นแหละบ่รอดเนาะ ไปพี่น้องเอ้ย เนาะ พอออกซองเลย เจ็บเติบ จักไปเลย อีแม่ลาวเว้าว่า อันใส่ผ้าเด้ มื้อหน้าเขาไปอันทางแป้น บ่เป็นหยังดอก แป้นบ่ตอดดอกว่ะ มีผ้าอยู่ ว่าสิย้านผ้า เอาส่งนั่นนะ จักไปเนาะ แล้วแตนไหล่ตอดตาย หลายคนก็หลายเป็นเนาะ โอ้ยเนาะ แต่หัวที่เว้าออกมาก็ได้ เขามักเว้าถึงผู้ชายเวลาเขาใส่ผ้าแล้วมันสิรอดหั้นนะ อ้าว เขาก็เว้าเท่เขาหั่นแหละเนาะ เด็กน้อยเนาะ เด็กน้อยเขา เด็กน้อยผู้ใหญ่คือกันได๋ ผ้ารอดแต่คนนั้นติ ผ้าดังๆ น่ะเด้ อยู่ในไทยหั่น คือว่าปาดยังก็บ่เข้านะ โอ้ โอ้ย บ่กล้าแขนดอกเอ้ย ย้านเนาะ โอ้ย ย้าน อยากกินของผิดแต่ตายแล้วมัน โอ้ย ของอะ เพิ่นเอิ้นว่าของแท้น่ะ พันบ่เข้าหั่นบ่ แม่น กินเป็นเสื่อมเนาะ แบบเป็นกระสือกระหังตายแล้วเขาก็ เออๆๆ ไม่ได้ว่า ว่ากันไป เออ เขาไปเป็นคืออ้ายตัวมันอยู่เหนียวเขาเลยสั่ง คนน่ะ บ้า เออ มันก็มีสองประเภท ถ้าว่าคนดินของเนาะ บางคนก็เป็นบ้า บางคนก็เป็นกระเซาะกระซื้อ เออ รักษาบ่ได้ บ้านคุณซิมพอดีเพิ่นไล่ออกเลย ว่ารับบ่ได้เด้อ ว่าคนเป็นบ้านี่ เป็นอย่างนี้เลยคุณนะ มื้ออื่น 14 ค่ำเนาะ เฮ้ย เว้นมื้อนี้บ่ล่ะ มื้ออื่น บ่ว่า เบิดแล้วเนาะเดือนนี้แม่นบ่ เพิ่นตีคู่บ่ ฮะ เพิ่นตีคู่บ่ เดือนนี้ได้ 15 15 ติ อ้าว เพิ่นคืออันขายคันบักเบงเต็มอยู่ซั่นน่ะ มื้อนี้นะ ตลอด เออ ที่ทางเข้าซะบ่ แม่น เออ ตั้งแต่ทางเข้าฮอด 14 ซ้ำนี่ เออ 15 13 ติ 15 มื้ออื่นบ่ล่ะ 13 ค่ำมื้อนี้ บ่แม่นเพิ่นตีอันตีคู่บ่ สิ้นเดือนนี่เด้ 14 เนาะ บ่ แม่น ได้จะแม่นสิ้นนี้ได้ 14 อยู่บ่ นี่ มื้อนี้ 13 แล้วว่ามื้อนี้ แม่น ย่านเพิ่นตีคู่ มื้ออื่น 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 เพิ่นตีคู่ ใส่บาตรญาติพกบ่ แม่น ลงใน เอาซะเนาะ บ้านคุณซิมนี่บ่ บ่พอ ไว้อะ บ่ได้ไปวัดที่เฮาลืมมาได้ อยู่บ้านพุ ป้าตื่นแต่พี่จะไปเข้าในบ้านพุ เฮาบ่เคยใส่เด้แถวนี้ เฮาใส่บ่เป็น เอ้า ก็ว่าบาตรคือกันนะ บ่ได้ มันคือบ้านเฮา มันบ่คือบ้าน หลายบาตรได้อยู่พี่เนาะในเมือง เพิ่นรับพรก็แบบนี้ มื้อนั้นเฮาไปใส่ครั้งแรกเลยอยู่นี่เด้ ผู้ใส่แต่เช้า แม่น อ๋อ โตไปก็บ่ทันมื้อนั้น เป็นจั่งใด มื้อนั้นเฮาสิไปอีกฮอดสอง ไปแบบ สวยบ่ เพิ่นใส่เลย โอ้ แต่เช้าเอาดิ ใส่ไว้ หรือว่าเป็นว่าตื่นสวย บ่ บ่แม่น 6 ใส่ 6 โมงเริ่มเทศน์ เอาไว้ 7 โมง บ้านเอื้อยน่ะ 7 โมงเข้า 8 โมงเทศน์ แม่น 7 โมงครึ่งเพิ่นเทศน์ 8 โมงใส่บาตร 9 โมง เทศน์ไว้ เพิ่นเทศน์เฮาโลดยังทันได้ลุกสมมุตินอน ต้องตื่น 4 โมงเลยเนาะ คันสิไปจ้ะ เอา ถือว่ามื้อนี้หั่น บ่มีหยังเนาะ บ่มีหยังกับเอื้อย บ่มีหยังกับเอื้อยนวล หรือว่าจะเว้ากันหลังคลิปบ่ หลังคลิปก็ได้ หลังคลิปก็ได้ มีพี่น้องเอ้ย ความลับความในของเพิ่น เออ เอา มีแต่ว่าสำหรับคลิปนี้ก็เดี๋ยวทางเฮาก็สิได้จบคลิปเพียงเท่านี้เด้อ โดย สบายดี สบายดี โดย โดย โอเคเนาะพี่น้องเนาะ มื้อนี้ก็ทางน้องเมย์เพิ่นว่ามีแนวสิเว้านำเอื้อยว่าซั่นเนาะ ก็เลยมาโอ้มาลมมาดินนำเพิ่น พี่น้องเอ้ย มื้อนี้ก็ได้เนาะ แวะเวียนมาถามข่าวถามคราวเพิ่น พี่น้องเอ้ย จั่งใดก็คือประมาณนี้เนาะพี่น้องเนาะ ทางน้องเพิ่นว่าคุยหลังคลิปว่าซั่น บ่สะดวกหน้าคลิปเนาะ จั่งใดมีเรื่องหยังเดี๋ยวเฮาไปถามทางน้องเพิ่นหลังคลิปเนาะพี่น้องเนาะ จั่งใดคลิปนี้ไปแล้วเด้อเนาะพี่น้องเนาะ ขอกล่าวคำว่าสบายดี